지금도 기억하고 있어요. 컷! 10월의 마지막 밤을 여기 센티마르 글램핑장은 글램핑하는 곳이 한 7, 8군데 정도 되고, 저쪽에 또 카라반이 4동이 있고, 그 다음에 펜션까지 있고, 아주 고울고루 다 갖춰져 있어. 이쪽에 우리가 차 댄 곳이 이제 큰 주차장이고, 여기 다 집집마다 다 이렇게 또 차를 댈 수 있게끔 되어 있으니까, 우선 거의 지금 다 찼나봐. 평일인데도 차가 다 들어와 있네. 지금 바다, 해수욕장. 여름에 오면 진짜 좋겠다. 웬일이야. 이게 이제 하얀 건물이 센티마르 우리 거 펜션인데, 센티마르는 펜션하고 글램핑장하고 또 카라반까지 다 갖춰져 있어. 그래서 취향껏 골라서 오시면 됩니다. 우리는 불멍까지 하고 싶기 때문에 글램핑장을 예약을 했어. 우리는 여기 예약한 데는 20호인데, 네, 사장님이 벌써 다 이렇게 장작하고 준비를 다 해주셔. 우와, 여기 벌써 봐봐, 이렇게 자 준비해 주신 거 봐. 토치하고 이게 천연 야자 수치야. 그래서 그냥 번개탄이 아니라 야자 수수로 돼 있어서 공해가 없고서 좋을 것 같아요. 여기다 고기 구우면 더 맛있대. 이따가 고기만 가져와서 이제 구우면 돼. 그리고 불멍도 하고. 오늘 날씨가 좀 추운데 잘 됐어, 아주 불멍. 지금 이쪽에는, 우리 구역은 양쪽으로 글램핑장이 있는데, 여기도 벌써 사람들이 다 찼어. 싱크대 있고 가스레인지랑 일단은 이렇게 돼 있어. 냄비랑 뭐 브루스타까지 다 있네. 우리 또 바베큐 할 때 바로바로 여기서 왔다 갔다 해야 되니까 가져오기 쉽게 여기 이쪽에다 다 돼 있구나. 여기 그릇하고 컵하고 여기 다 갖춰져 있어서 진짜 몸만 오면 돼. 여기는 또 모닥불, 장작, 화목난로. 난로 피우고 요 벤치에 앉아가지고 겨울에 이렇게 손도 째고 이따 한번 해보자. 춥거나 비 오거나 그러면은 요 안에서 또 바베큐랑 이렇게 식사를 할 수 있어. 그래서 여기 테이블하고 또 의자 같은 게 다 있으니까 너무 좋은 거. 여기 공간 진짜 좋다. 여기는 드디어 실내. 와, 너무 좋다. 와, 신기해. 오, 너무 좋아. 여기는 일단은 바닥 난방은 여기 전기 보일러가 있어. 그래서 전기 보일러를 틀으면 바닥 따끈따끈하고, 침대도 전기장판 있으니까 난방 올리면 되고. 여기 진짜 있을 거 다 있는데, 여기는 4인까지는 다 잘 수가 있어서 2명 여기 자고, 또 여기 여분의 침구 바닥에 까는 거 매트하고 이불까지 2개씩 다 있어서 최대 4명까지는 잘 수 있을 것 같아. 오, 여기 갬성 봐. 그리고 타올하고 휴지나 타올 같은 것도, 드라이기도 있어. 이거 내가 어디 가면 나 드라이기 없어가지고 내가 당황스럽잖아. 머리 못 감고 막 그랬었는데, 여기는 너무 잘 돼 있네. 호텔 아니야 여기? 부족한 게 없네. 전신 거울도 있고, 이거는 온수 탱크야. 그래서 뜨거운 물 샤워가 가능하고. 여기는 화장실인가 봐. 여기 변기하고 세면기하고
또 우리 씻을 때 뭐 샴푸랑 이런 거 다 구비가 돼 있고 온수도 잘 나오니까 그래서 저녁 때 씻는데 아무 문제가 없어요. 그 냉장고 너무 귀여워. 냉장고는 귀여운데 여기 우리가 가져온 거는 아주 넣고도 남겠어. 냉장고도 깨끗하게. 여기 밥솥하고 전자레인지 같은 거 있는데 우리 뭐 이따가 데울 거 있으면은 하면 될 것 같고. 와이파이까지 다 있네. 전등인가 봐. 어머. 오, 좋다. 지금 이제 아직 시간이 우리 5시 반 아직 안 됐으니까 그동안 잠깐 쉬었다가 너무 좋아. 너무 편해. 텐트 치고 우리 그 캠핑하는 거하고 무슨 휴양림하고 그런 거 약간 중간 느낌 나면서 텐트는 아니지만 텐트 느낌이 충분히 나잖아. 밖에 지금 엄청 추운데 여기 그 하나도 안 추워. 지금 너무 따뜻해 이 안에는. 잠시 쉬는 동안 책 좀 볼게. 이게 왜 움직이면 안 되지? 여기 와이파이가 무료로 다 잘 돼가지고 일하는 것도 너무 편해. 이제 지금 밤이 어둑어둑해졌으니까 이제 바베큐 하기 딱 좋은 시간이 되었어요. 달 좀 봐. 벌써 저렇게 굉장히 지금 밤 같아. 저녁 한 6시 이제 조금 넘었는데 금방 깜깜해지네. 이제 바베큐는 무한 리필이기 때문에 우리가 오늘은 마음껏 먹을 수 있어. 와. 준비돼 있어요. 국하고 밥만 없고 나머지는 다 있는 거예요. 예. 그래서 그거 요거 떠 가시면 되고요. 예. 뭐 다른 것도 보시고 더 드시고 싶으시면 더 추가하셔도 되고 빼시고 싶으면 빼셔도 되고. 그래요? 예. 어떤 분은 얀치 안 드신다고 빼시고 그러더라고요. 어쨌든 이 안에 네네. 국하고 밥만 빼고는 나머지 다 들어가 있어요. 예. 이건 쟁반이에요? 아니구나. 쟁반이 아니고. 여기 속에다가 뭐가 들어있구나. 어머, 웬일이야. 리필하실 때는 네. 요거나 아니면 용기 갖고 이걸 오시면 가져와서? 하시고요. 예. 리필 시간은 8시 반까지. 예, 감사합니다. 다 드신 다음에는 요거 설거지 부탁드리고 예. 갤시 싱크대 옆에다 여기다가 놔두시면 돼요. 네네, 고맙습니다. 오, 맛있게 생겼어, 고기. 소세지까지 있어. 필요한 거 여기다 뼈가 필요한 거 요거 여기다 넣으시면 돼요. 와, 야채도 금방 씻으셨나봐. 신선해. 또 양파하고 고추까지 다 있고. 오. 일단은 무한 리필이기 때문에 일단은 이런 케이스를 딱 세팅을 기본 세팅을 해주시고, 반찬이 이렇게 리필을 명이나물, 자, 김치, 마늘, 무절임. 이거 너무 좋다. 여기 진짜 좋다. 근데 조금만 가져. 뭐 리필이 가능하기 때문에 욕심 부리지 말고, 자, 일단은 먹고 또 먹자고. 밥 금방 하셨나봐. 맛있어 보여. 밥 한 공기만 하고. 사장님이 직접 만드신 특제 된장찌개. 국물 엄청 맛있어 보여. 안 그래도 지금 날씨가 쌀쌀해 갖고 추운데 아주 잘 됐어. 자, 우리 먹을 거는 일단 요 정도 준비하고,
와, 이렇게 다 해주니까 그냥 몸만 오면 되니까 너무 편하다 진짜. 이뻐 이뻐. 이거야. 와. 평일인데도 이렇게 다 꽉 차 있어. 너무 이쁘다. 그리고 차가 이 안에 사이사이에 차가 쏙쏙 들어가니까 이 밖에도 깔끔하고 아주 좋아. 오늘 원래 바베큐를 여기 밖에서 하게 돼 있거든. 근데 오늘 좀 바람이 많이 불고 오늘 좀 추워 사실. 그래갖고 요 안에서 우리는 지금 세팅했어요. 여기서 안에서 바베큐 해가지고 먹을게. 글램핑장 안에 방에 들어가기 전에 또 이런 공간이 있잖아. 주방 같은 공간이 있는데 여기에 요런 조그만 요 화목난로 이거 엄청 유용해. 여기 이렇게 장작을 넣어가지고 떼는 거야. 그러면 진짜 지금 너무 따뜻해. 그리고 모닥불 밖에서 해도 되지만은 여기서 이렇게만 해도 이거 갬성 있잖아. 여기도 내가 이 갬성 살려서 고구마를 일단 여기도 한번 구워 볼게. 준비하시고 철판 올리시고 고기가 왠지 무한리필이잖아. 그래갖고 많이 먹어도 될 것 같아. 오늘 많이 드세요. 목살하고 삼겹살까지 있어. 우리 삼겹살 비싸서 못 먹었잖아. 이거 여기서 시컷 먹자. 그다음에 소세지. 나를 위한 소세지. 감사합니다 사장님. 오, 양파도 그냥 아주 충실해. 양파 봐봐. 야채도 이게 그냥 뭐 대충 주시는 게 아니라 너무 신선해. 봐봐 이거 보여? 너무 신선하지. 금방 씻어서 다 준비해 주신 거야. 그리고 이렇게 다 해주니까 진짜 여자끼리 와도 되잖아. 그치? 너무 편하잖아 이거. 맛있기 전에 나오는 춤. 와, 요거 준비해 주신 그 반찬 세트인데 이거 봐. 아니 솔직히 내가 집에서 해온 거보다 낫다. 그치? 이거 봐. 쌈장하고 삼겹살 불붙었어. 고기랑 같이 먹으려고 그랬는데 일단 된장국 너무 맛있을 것 같아서 한번 먹어볼게. 이거 봐봐. 오, 된장 괜찮다 이거. 칼칼해. 아, 너무 맛있다. 오늘 제일 진수성찬이다. 빈손으로 와서 빈손으로 가는 글램핑. 근데 솔직히 너무 편한데? 우리 맨날 여기 이런 거 바베큐 할 때 그 전날 장봐 와야 되고 막 그렇잖아. 신경 하나도 안 써도 되니까 그것만으로도 여기 이벤트 안에도 이것 때문에 올 것 같아. 솔직히 직장생활 하고 그러다 보면 바쁘잖아. 준비할 시간 없고 그럴 때 정말 빈몸으로 왔다가 빈몸으로 가시는 혁신적인 글램핑입니다. 이게 이 양이 1차로 주신 양이야. 엄청 많지 1차도. 근데 중요한 거는 무한 리필 가능하다. 한번 이제 고기 맛을 봐보겠어요. 이거 잘 익었겠나? 명이나물 하나 넣자. 그래서 아, 맛있을 것 같아. 자. 너무 맛있어. 왠지 고기가 진짜 담백해. 기름기 하나도 없어. 이런 것도 다 사려고 그러면은 비싸잖아. 근데 이런 게 다 포함이라니 진짜
어떡하냐. 미안해질 정도네 지금. 햄도 봐봐, 이거 치즈가 들어있어. 이거 참, 야, 치즈가 들어있어. 햄에 비싼 거야. 자, 햄 싸고 쌈장, 고추, 토핑 먹어볼게요. 너무 맛있어. 바베큐 이렇게 좋은데 그래도 맥주 한 잔 정도는 좀 해줘야 되지 않니? 이 무한리필이니까 그래도 한 번 정도는 더 먹어줘야 될 것 같아. 소세지 살짝 하나. 좋아요. 감사합니다. 이게 또 무한리필의 매력 아니겠어? 든든하다. 저놈 새끼. 야! 자, 저 테이블까지도 올라갔었나 봐, 저놈. 추워, 얘네들. 와, 우리 이제 드디어 불멍의 시간. 뚜둥. 여기 요 나무까지 여기서 같이 주는 거야. 그래갖고 지금 이벤트 기간이잖아. 그래서 요 나무까지 주니까 너무 좋아. 정말 이렇게 완벽할 수가 있는 거야? 너무 좋다. 이렇게 동그랗게 해놓은 것도 너무 이쁘다. 금방 타네. 뭐야. 잠시 한눈판 사이에 나무가 많이 탔어. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 밤바다. 와, 오, 멋있어. 이거 파도 하얀 거 봐. 와, 불꽃놀이. 오, 너무 좋아. 예쁘다. 와, 오, 와, 대박. 와, 너무 예뻐. 와, 우리 그래도 이거 볼 수 있어서 다행이다. 너무 예쁘다. 오, 저거 너무 커. 이거 클 것 같아. 와. 뭐야, 날씨 너무 좋다. 바다에 물 들어왔을 때 한번 가봐야겠어. 물 지금 빠지고 있구나. 어떡해. 와, 날씨가 좋아서 그런지 바다가 굉장히 파란색이야. 이쁘다. 여기까지 물이 들어왔었나 봐.
근데 펜션에서는 많이 자보니까 저런데 글램핑에서 자보는 것도 좋을 것 같아. 새로운 경험이었어.